由客委會補助个1668萬元來整个日本式建築，正成立个臺東客家學堂，今晡日係正式落成啟用个。行政院長賴清德係去參加揭幕，還用臺南老屋成立个經驗，希望各縣市政府都來整老屋仔來做青年个文創空間。另外，一年一擺个臺東好米秋冬祭，係在鹿野个元聖宮來辦，愛求過忒年風調雨順，大家有好收成。 鹿野鄉全鄉各大細廟个神明共下來到元聖宮過後，由客委會主委李永得做主祭官，帶領信眾祈求上蒼來保佑。一年一擺个臺東好米秋冬祭，雖然安排異多客家體驗活動，煞擇在廟寺面頭前來辦，摎傳統秋冬愛拜伯公無麼共樣。 愛割禾都愛拜拜，啊愛蒔田乜愛拜伯公，有兜吼，愛看到田頭去拜哦。 一點鐘鐘呢哈，也展現𠊎等客家人个吼，文化吼，跟客家人个精神吼。 為了推廣客家文化，好米秋冬祭共日，台東市客家社團爭取幾下年，到民權里日本式宿舍群其中一棟整修做成个臺東客家學堂，也正式落成啟用。親身出席開幕个行政院長賴清德，還較宣示愛支持各縣市來整老屋，做後生人文創个基地。 讓每一個城市的老房子都可以發揮功能，啊，成為一個新的文創的基地，年輕人希望，然後發揮理想的地方。 台東縣政府也強調，客家學堂下一擺會變做客語薪傳師傳承客家文化个基地，也希望台東市2萬零儕客家鄉親做得多多利用。客家新聞陳啟明，台東報導。